আমি তো কইছি, যদি আনইন না। কেনে আনতারা কেনে? তে তারা মুখ লইয়া আইরানি, মুখ লইয়া আইরানি। কমিন উসলাইস না, কমিন উসলাইস না, তা গাঁওর মাঝে মাঝে হুনবা মনাই মিয়ার বয়ান। বুঝলাম তো বাবা, বলে তোমার দামান্দে না যে গাড়তিরা, যদি আমার পানি মারিয়ে। ও বা আল্লাহর ফুয়া, আমার মেহমান বাড়ি লইয়া যাই। কিতা আছিলে ওখানে তুমি? ইগু তুমি দরিয়া ঠান্ডা কেনে বা আল্লাহর ফুয়া, আমার গিয়ে বুলিয়াতে গিয়া গেছে কি, বলকে খরাপ টেটর ফুয়া, রিজা নাই নি। ওই যে আর মেলাইও না হুনো, তুমি কিন্তু একলা আইও, বুঝছো নি? তোমার আবার ডর করে। তোমার ই ফুল টিম যদি লইয়া আও না নি শেষ, আমার হউর বাড়ি আলা যা লইয়া আইছলা, একদিনে তা শেষ করিয়া যাইবায় গি, বুঝছো নি? ও লিয়াকত বেটার বাড়ি, ইয়া আল্লাহ, গেছে বছর ইফতারি আইছি না, আমিও গেছলাম। তোমার বউ হুরুতা লইয়া যেমনে গেছো আনি, সারা ডেক খালি করিয়া আইছো, মাইনষে আর ইফতার করতো পারতো। ওই রে বুঝা, হাত মুখ ধইয়া ইফতার করি দে। ওরে বউ, হ্যাঁ? ওরে খাড়া। কিতা? আচ্ছা, লইয়া লো, লো। ওরে ধরো। কিতা বেটা বে? বা নামো। হ্যাঁ? বা নামো। কিতা অইছে? ইফতার তোমার ফিরসালো করি দিবো আমি। ইয়াল্লা। ও বেটা আফজল। কিরে বাবা? হকলতা ঠিকঠাক মতো লইছত নি? ও বা লইছি। ও বাবা। হ্যাঁ? তুমি তোমার ফুড়িয়ে নু ফোন দিয়া কইলে না নি, এক মাসর ইফতারি নিতায়। তোমার আবাতি দামান্দে নু এক মাসর ইফতারি খাইতো। তোরা কিন্তু অইবো নি? আরে বাবা, জানান মান জোখান, আমার তৌফিকে যতখান ধরছে, তৌফিকে যতখান কিলাইছে, বিবেকে যতখান ধরছে, টেকায় যতখান অইছে, অতখান লইছি। এছাড়া আর কিন্তা করার আছে নি? বুঝলাম তো বাবা, বলে তোমার দামান্দে না যে গাড়তিরা, যদি আমার পানি মারিয়ে। আরে বাবা, হি মারতো না, বুঝবো, যতখান দিছি বেটার অইবো। বেটা কিতা মানুষ নায় নি? কাণ্ড জ্ঞান তো বেটার মাঝে আছেউ। আল্লাহর রহমত হামাইবো, বুঝবো যে রোজদারির দিন। আরে বাবা, যাই। যাইমু তো যাইমু। ও বাবা, কতবার কইলাম, আইও গাড়ির রাস্তা মুখা যাই, এখান রিস্কায় না গেলাম গিয়ে নি। না, তুমিও বন্ধু দিল ইয়ার জামাই এদিন আটা রইদর মাঝে। গুলামর ফুয়া। কেনে? আমরা এমন এক বাটর মাঝে পড়ছি, এমন এক আলসিয়া কুরইছি, বেমারে আমরার লগ ছাড়ে না, অউ কারণে। আমরা চাই খালি জানরে আরাম দিতাম, আরাম দিতাম। আগর মাইনষে বাপ দাদা হকলে বা আমরাও যে আটা রুটা করছি, হউ তাকতে তো না, এখনো চাঙ্গা রইছে। আর অখনকু ডেমা ডেমা ফুয়াইন অইছইন, বেতলা বেতলা ফুয়াইন অইছইন, অফিসো চাকরি করইন, কার ছাড়া আটইন না, গাড়ি ছাড়া আটইন না, ইতার ডায়াবেটিস, প্রেশার, শরীলো চেত নাই, সাইড যায়গি, হতা যায়গি, হতা যায়গি। আটার মাঝে আলাদা একটা, আলাদা একটা ভিটামিন আছে। ওই তো মাত মাইতে না। আগর মানষে তুমি দিন খাইছো কিতা, ইতানটা চউখে দেখলাম নি। তো যাও, তুমি তাই নু। খালি ফরমালিন খাইতাম, তুমি লাগি তাই নু, গাড়ি চড়তাই, হ্যাঁ। গাড়ি চড়তাই, গাড়ি আটো, শরীরে কোনটা আছে? শরীর চাঙ্গই। আচ্ছা। কিতা অইছে? চানা পিয়াজি বড়া টড়া বউলে ডাট লইতাম ইগু কই। ও বাবা, আমার এত নাজিল। ও বে বাটর ঘরর বে বাটি রে। ও বে বাটর ঘরর বে বাটে জানে কর, জানে কর, জানে কর, কি দিতাম ওই সার হুয়া। এ মারি না, মারি না বাবা। মানে তো মনে হইছে। গুলামর পুত কুনানর, গুলামর পুত। তোমার কাছে বলতে আতে আমি মুতিলাই, মুতিলাই। লইছে না। ওই জন্য মুতে বইতলাম। বইলে কি তৈয়া, মানে তৈয়া আইছে। যা লইয়া, লইয়া যা। এক কাম 14 বারে করার খাইছলত তো তোর লইয়া। ওই যে আছিল না নি এটা গান, ঘরর মাঝে লাঙ্গল তৈলা মনে পাই না কেনে, কোসাইন কিতা কয় মোর মনে। দেউরির মাঝে লাঙ্গল তৈলা মনে পাই না কেনে। ও যাতে যত তুই, খানো কিতা তোর কুনদিন দেখিস? জানো লাগর ফ্রেন্ডুন তৈয়া আইবা কুনদিন পেশাবো লাগিয়া। কইতায় পারতায় না। যা। যা, আমি অনো আছি, যা, তুই চলি যা। না, না, হইতো না, তুমি যাও, আমি অনো আছি, যাও। আমার ভালা লাগে না। আমি বুড়া বেটা রে। আমার হাত থাকি বললেই লেই রাখনি তুমি। আমি ওগুলি মুতা বইতলাম। তেলেং, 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 তেলেং করি কি গেলাইছি? তেলেং, তেলেং করি কি গেলাইছি? রোজা মাইয়া দিন মারি না, লাঠি লই আইছি, আই চাত্তি লইছি রে, দিদি মাঝে তেলেং, তেলেং করি কি গেলাইছি? রোজা ভাঙ্গা খাইলাম এখন। কিতা খাইছি? তোমার ওখানে যাও লইয়া গিয়া। আটো, আটো। শক্ত হয়ে গেছে। আটো, আটো। তুই যাই যা। রমজান এলো, রমজান এলো, এলো মাহে রমজান। রমজান এলো, রমজান এলো, এলো মাহে রমজান। এ কইবে, সুমনা বেগম ফুতফুতি। ঘরো কিতা কররায় নি গুতগুতি কই? কিতা অইছে তুমার হি? রানবা দিতায় না নি? ডাকাডাকি শুরু করি দিছো। মাই, মাই, দেখরায় নি, দেখরায় নি, কিতা গো? বাবা ইফতার লইয়া আওয়া হুনিয়া জোহরর আগ থাকি কিতা চাপ্পালো বাড়ি দিলা নি, রান্দাত হামাই গেছো না নি? রান্দাত হামাই গেছো জোহরর আগ থাকি। তে কিতা করতাম? রানতাম না নি? কতদিন পরে আমার আব্বার ভাই আইরা। তুমার বাপ ভাই আইন না কেনে? আমি তো না করি না। আমি তো চাই তারা আইতা, আইলে মায়া দয়া বাড়ে, বুঝছো নি? কিতা বে? রোজদারি দিন যে দায় লেফা দিছস গদর। ছি। ওই, ওই। এখন তো আমার গায়ে নজর যাইবো গি তুমার। আর তুমি যে রোজা রাখিয়া চিল্লাও হাউকাও, ই সময় কুনু দুষ অয় না। অইছে রে গদর, ডেলডেলা মুখ আর বেলবেলা মাত মাতিস না, বুঝছস নি? তো নাই ওর জোর দিয়া মাততেও পারলাম না। হুন, যাইতাম অনাই মিয়া বাজারো। কুনু কিচ্ছু আনা লাগবো নি, ঘরো তো সবতাউ আছে। সবতাউ আছে। ও, টেং নাই। আরে রে, যদি পারো নানি, একটা তরমুজ আনিও। কিতা গো? রোজদারি দিন চাইরে না কিতা, আস্তা গাঁওর মাইনষে হুনতাম অনাই মিয়ার বয়ান। কিতা বে? তুই কুন বিবেকে উঠিয়া কইলে আমি বাজারো গিয়া তরমুজ আনতাম, টেং আনতাম? তোর বাপে কিতা আইতে ঠান্ডা মান্ডা আনতা নি, তরমুজ উরমুজ আনতা নি? এরে হুনো বাঁচাও। চিনো তো আমার। ইবার যদি বাপে আর ভাইয়ে নি ইফতারি কম লইয়া আইবা, কিপটামি করিয়া, তাইলে বুঝি নিবা। সারা রমজান মাস যাইতো, বারে বারে আমি উঠিয়া কইরাম, ইফতারি সারা রমজান মাস যাইতো কিন্তু। আমি তো কইছি, যদি আনইন না। কেনে আনতারা কেনে? তে তারা মুখ লইয়া আইরা নি, মুখ লইয়া আইরা নি। কমিন উসলাইস না, কমিন উসলাইস না, তা গাঁওর মাঝে মাঝে হুনবা মনাই মিয়ার বয়ান। ইয়াল্লা। ইয়া বানা বানা সান্না সারবো চিনস তো। ইয়াল্লা, রোজা রাখি ইলা চিল্লাইও না গো। আমি কিতা যাচ্ছি চিল্লাইরাম? আমার কিতা স্বাদ লাগছে রোজা রাখিয়া চিল্লাইতাম বকিতাম? চিল্লানি লওয়াইরে তো তুই, তুই চিল্লানি লওয়াইরে, বুঝছস? ভাইকে মাততা পারবো না। বড় রন্তা কি বুঝায় কিতা কিতা করে গিয়া, বুঝছস? তো বাচ্চা হুন, তোর বাপরে আর ভাইরে ফোন দিয়া কো সুন্দর অই তারা ইফতারি লইয়া আইতা, বুঝছস নি? তা তুই মাস কা মাস আমার যাই রমজান মাস। তারা অলরেডি বারই গেছইন। আর আমি কইছি, সবতা যে বলাইয়া আনতা। ঠিক আছে। বাচ্চা হুন, আমি টেং লইয়া আইমু বাড়িত, বুঝছো নি? দুই প্যাকেট টেং। তরমুজ উরমুজ আনতা পারতাম না। তারারে কই ওটা দুই থুড়ি লইয়া আইতাম, যাই আর কি বাজার। এ রে রে, হুনো না। পুরি কি তুই যাবা? ওরে এটা হাসানে রোজদারি দি। ইয়াল্লা, মাছ নানি শেষ অই গেছে। একটা মাছ আনিও, খালি আর মাছ আনিও। আমার ভাইয়ে আর আব্বায় নানি ইফতার পরে নানি তারা ভাত খাইন। তুমি যদি মাছ আনো নানি, তে আমি সুন্দর করি নানি তারারে বুনা রাইন্দা দিতাম পারমু। ওটার লাগি তো ধন সম্পদ কুন্তা নাই, ভান্ডার সারা খালি। ইফতার বাদে বুলে ভাত খাওয়া লাগে। ইতা কুনবায় দি হারাইতো তো তা? কিতা? কিতা চিন্তা করো? ও চিন্তা কেনে কররাম? সদরুলর দোকান থাকি টেং আনতাম না বদরুলর দোকান থাকি টেং আনতাম, বুঝছো? আমি মাছও আনতা পারতাম না, আমি দুইটা টেং লইয়া আইমু, দেখো। তরমুজ আনতায় নানি? আচ্ছা। তরমুজ খাওয়াই দিমু। রোজা মাস। তরমুজ খাওয়াই দিমু। রোজা মাস করতে কি তখন মনাই মিয়া তুমারে মারছইন না। না তো সময় লইলা হয় না, চিন্তা নেই। মারার বাকি রাখছো নি? মারি একটু দিছো। ধুর, পড়া করবো, বেইমান মানুষ। কিলা যাইতাম বা জানো। টেং ছাড়া অইতো না নি বে? না, শরবত খাওয়া লাগে না নি? ইয়া, এ রইদও তুলছে বা সোনা, রোজদারি দিন আটটাম কিলা নি? ইয়া মা, এমন এক মানুষ আমার কপালো নানি জুটছইন, মানে, তার কথা, কথা হুনি। এই, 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 ও বা, আল্লাহর ফুয়া, আমার মেহমান বাড়ি লইয়া যাই। কিতা আছিলা কেনে তুমি? ইগু তুমি ধরিয়া টানরায় কেনে বা, আল্লাহর ফুয়া, আমার গিয়ে বুলিয়া তো গেছে গি, বলকে খারাপ টেটর ফুয়া, রোজা নাই নি তুই? ধরো রে বা, আনা বুঝিয়া কেনে মারিলিরায়? আর আমি রোজা আছি, আমি খুলিয়া দেখলাম কিগে থুইয়া গেল অনো বা। খুলিয়া দেখতা আছলাম কিতা আছে ভিতরে। ও, বুঝি, বুঝি। আমি সবতা বুঝি, আমি আর অই না। তুমি আমার লাখান রোজা না, তা কাইলতা আছলা খুলিয়া। ওরে বেবা, তোর বেবা, তুমার লাখান অকল না। তুমার লাখান অকল আফাতি নাই, ফুয়া গুতা বাক্কা বালা আছে। হ্যাঁ। পয়লাও বাড়ি মারছি দেখানি, মারি ফিরাইছে না। এর বাদে দেখতেও লাগে ফুয়া গুতা, খুব বালা বংশর মানুষ। ওরে বো, হাছা অইগুন তুমরার নি? দেখিও, পরের হক নিয়া খাইও না। না রে পুত, ইগু হাছাউ আমরার। ওই দেখো ফুরির বাড়ি যাইরাম মিষ্টির কার্টন উটন লইয়া। আমার যে ডেকাছন ফুয়া, ও ডেকাছনে বুলিলিছে কানো থইছে, পেশাবো বইছিল না নি অন্য। আরো কাম সারাত লাগিয়া বুলিয়া আধা পথো গিয়া মনে অইছে, ও দৌড়িতে দৌড়িতে আইছি রে বাবা। ও বুঝছি, বুঝছি। ফুরির বাড়ি ইফতারি লইয়া যাইরায়, নায় নি? ওরে বুঝো না, তুমি বালা মানুষর লগে খাইছো না। না, চুর চুরটা অইলে নে খাইলেও নে। যে কষ্ট করি আমি আর বাবা নানি চানা, পিয়াজি, ডালি বড়া, এরপরে আলু চপ, এরপরে আখ নিয়ে বা, ওগুর মাঝে লইছি বলুর মাঝে। ওই যে বা, ওই যে বা কুকা ফন্ডি চুয়া বেশি মাততে না, যে বাটে থইয়া গেছলা আর কুনু বেবাটে যদি নিত কিবা খাইতে তো কিতা করলে নে? ফুরির বাড়ি কুন মুখে গেলাম, মানে যে বেজুইর দামান, কাপড়ে চুপড়ে বেজ্জত করিল নে। ওরে বা, বুঝছি, বুঝছি। ওই, যেছাখানো উবাইয়া পেশাব করিও না, ইটা জাগা বালা নায়, এর মাঝে লাল রঙি পোশাক পিনছো। যাই গিয়া আমি। আচ্ছা রে বাবা, যাবি। আল্লাহ, ওটা 20 টেকা দি চুল কাটি দিবে, তো লম্বা চুল পালে না রাখতো। ওই তো বালা মানষর ফুয়ার লগে পাইলি তো। আইও। কিতা বাবা, কিতা? কখনো কিছু এই খাইবি। ভুলে গেছে বাবা। আমি রোজা না রেখে আমার রোজা তুলে দিয়ে। আমার বংশর মান মারবে তুই। আমার বংশর মান মারবে। বংশর মান ডুবাই দিবি। বেদিশার বেদিশা। হ্যাঁ। কুদিশার, ওই না, মাইকে মাইকে দেখতে কইছেন বাবা। বরাবর যা তো। আইবা, আইয়া খাইলতা নাক গাড়ি যা। না, এখন ওখানে বুড়াইয়া খাইলতা। ইবার যদি এক মাস যদি ইফতার যদি নানি না লইয়া আও, তাইলে বুঝি দিবা। খবর কিন্তু খুব ভয়াবহ। বরাবর জাত, এ? দেখরায়। কিতা রে মনে হয়, কিতা চিল্লাচিল্লি করো? না বা। না মারাইস না। হুনলাম ইফতারর মাত মাতরে। ইফতারি আইতে অইতো না কিতা? না রে বসু না, তুমি তো আছো দেখা যায় না, কার বাড়ি ইফতারি আইলো, কার হউর বাড়ি আল্লাহ এনে কতখান ইফতারি লইয়া আইলা না আইলা। এরে হুনো, ইতাতে তুমি কিতা করতায় বা, হি? কও চাই। আরে হ্যাঁ, গাঁওত ইফতারি আয়, খাওয়ার মানুষ নাই। এর লাগি তো ইফতারি আমি তুকাই। গতবার তো দাওয়াত দিলে না, তে ইবার দাওয়াত দিস। দূর মিয়া, দেখো সাইন বাজি, নবা। তুমি ওদের বালাটা লাগাল পাইছি। দাওয়াত ছাড়া তো তুমি যাওগি। এরে কইও না। গাউরা। আমার হউর বাড়ি আল্লাহ আজকে ইফতারি লইয়া আইবা। আইও ইফতার করা। আচ্ছা। অইছে আর মেলাইও না, হুনো। তুমি কিন্তু একলা আইও, বুঝছো নি? তুমার আবার ডর করে। তুমার ই ফুল টিম যদি লইয়া আও না নি শেষ। আমার হউর বাড়ি আল্লাহ যা লইয়া আইছলা, একদিনে তা শেষ করিয়া যাইবায় গি, বুঝছো নি? ও লিয়াকত বেটার বাড়ি, ইয়া আল্লাহ, গেছে বছর ইফতারি আইছি না, আমিও গেছলাম। তুমার বউ হুরুতা লইয়া যেমনে গেছো আনি, সারা ডেক খালি করিয়া আইছি, মানষে আর ইফতার করতো পারছে। ওবা, লিয়াকতে নু কইলো আমারে, আমার সপরিবার লইয়া যাইতাম, না গেলে বেজার অইযিবো, এর লাগি তো হকল লইয়া গেলাম। এ বেটা তো জানে না তুমার পরিবারো মানুষ কতজন, বুঝছো নি? এ বেটা না জানিয়া কইলছে। তুমার রে ভাই নানি সপরিবারো তো মানুষ অইলো গি আড়ে ঘরো 13 জন মানুষ, বুঝছো নি? তুমি একলা আইও ভাই, বুঝছো নি? তুমি সপরিবার লইয়া আইও না। আচ্ছা রে বসু না, যাইমুনে একলা, এই বেটা। বলে অইলে আইবো নি, খাওয়া যাইবো নি বালা বুরা। কিতা মাতো আর কিতা খবর, ডেলডেলা মুখ আর ব্রেক ছাড়া মাত মাতরা, এ রে বাসাও। ইবার হউর বাড়ি আলারে ডাইরেক্ট কইয়া দিছি, মনাই মিয়া। যদি নানি এক মাসর নানি, যদি নানি ইফতারি আয় না জুইত মতো বড় করি, তাইলে ইতা ইফতারি মনাই মিয়া রাখতা না। ইফতারি যাইবা এখানো আর মানুষ যাইবা এখানো। ইবার পুরা জুত করি লইয়া আইবা। আচ্ছা রে, ও শুনা, যাইতাম আছলাম রহমতর বাড়ি। কেনে? ও ইফতারো দাওয়াত। অখন হুনলাম সিএনজি স্টেশনর যা আছে, সারা আইবো। ইবার যাইরাম না, কাইল তোর নু যাইমু নে। আচ্ছা, আইও। আচ্ছা। ও তুমার হুরুতা হুরুতা লইয়া আইও না, তুমার আল্লার দোয়াই বউ আনিও না। আচ্ছা, আচ্ছা। ইয়া মালিক, ইয়া মালিক। ই বেটা মনে হয় আস্তা রোজা মাস মনে হয় খালি ও বাড়ি, ও বাড়ি ইফতার করি করি চলি যায়। আর দেখরায় নি, জনসংখ্যা অলান বাড়ানি বাড়াইছে বেটায়। বেটারও এক পরিবার, 13 জন এক ফ্যামিলি। এক বউ আর 12 গু হুরুতা ভাই। ও বেটা আফজল। কিতা বাবা? রোদ আর চলের না। রোদ কেনে রে? ও আল্লাহ, তো নাই চলের না, আস্তা শরীরে গতর গতর করে। তো নাই নাম রে, হতে নি। গতর গতর করে, এক কাম করি, যেহেতু অত আরামর বাতাস, হ্যাঁ। গাছর তলে বইলে আলাদা একটা প্রাকৃতিক বাতাস পাওয়া যায়। ই বাতাস রে বাবা, এসি আর খাওয়ানির তলে গিয়া হামাইলে পাইতায় নায়। বাবা কত বইল ঘুমাই। আসরর আজান অইলে না। ডাক দিন নারে নারে করি যাইমু, বুঝছস নি? আইতা রে, তুই না আইতা, ঘুমাও। হ্যাঁ। তুমি ঘুমাও। আমার বাদে দুস্ত আটে না, আমার যদি ঘুম লাগি যায়। আজকে রোজাত যে কষ্ট রে, আজকে রোজাত বেশি যাতাইলা, গলা উলা হুকাই গেছে। ঘুমা, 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 বাদে আমারে গেলেই না। এ বেটা, এই, আমি ঘুমাইরাম, দেখি তুই তো আবার রোজা নাই। ইতা খুলিয়া নানি খাইছিস না রে, পুতর আল্লার দোয়াই এমনি তুই রানছি। বুঝছস নি? বাবা রে বাবা, কি গ্যারান্টি তুমার ইতা আনতাম না? পেটো যদি ভুক লাগি যায়, মাজর এনে যদি ডাক দেইন না নি, তে খাইলিমু। ও গুলাম, ও গুলাম, বলকে খারাপ টেটর বুয়া, ইতা মাতরে কিতা? চাই বাপরে শরম দিস না। ওই থাক। ওই কইছে না ভাই, দেখরায়নি। তাই না? ওলা সে দেখ ঘুমাইতা, আর আমি চকিতাম। চাইতাম না। আমি খাইমু, ঘুমাইমু। খাইমু, ঘুমাইমু। এই, এই, দেরি মাতিস না। বলকে খারাপ টেটর বুয়া, খানোখা আমার মিজাজ গরম করিস না, নইলে ঘুমর মাঝে ছাত্তি দি খেদমু, চিনস নি আমারে? পারে না, তুমিও চিনো, আমার কম্বলে মাটি, আর কিতা চিনো? আর কুনটাও চিনো না। জন্ম দিছইন বড় এক উত কামাইছইন। জন্ম দিতে মারতায় না নি, আদিল কিলা তুমি জন্মাইছো, খালি আমার কম্বলে মারতায়। আমি খাইমু, দেখ ভাই। আফজল, আফজল, পিঠে টানে। পিঠে টানের ওলা বাড়ি আনি বাড়ি আইমু। ওটা খেয়াল রাখিস, চকি দিস। আচ্ছা, তুমি ঘুমাইতা। ঘুমাই, আসরর আজান পড়লে আমারে ডাক দিস। ঘুমা, ঘুমাও। দেখবা কোন সময় কিবা রাস্তাত কিবা ইফতার করা লাগে। ঘুমাও। এই নিকুন্দা, ঘুমাও, আমি আছি বাসা। গেলাম তার দোকানো, গিয়া খালি মুখখানতা চাইলাম, কিন্তু জবানখানতা আমার রাখলো না। কত জাতর মাত কথা মাতিলো, চিনছস না আমারে। বুঝা রোজা মাইয়া দিন মাইনষে আর বাকি দেয় না, তান ইখান দোকান আনখা আদিকিলা, আনখা আদিকিলা দোকান। ঠেং দুইটার লাগি কত বেইজ্জত অইলাম। গেল কই? সুমনা, ও সুমনা বেগম, সুমনা বেগম, মরি গেল না কিতা বা সুমনা? এ সুমনা, সুমনা বেগম ফুটফুটি নাই শেষ। তাই কুন মার বাড়ি গেছে কি মনে হয়? রোজদারি দিন আমারে বকাইস না, আইও। এ সুমনা, এ ও সাইড বাসু না কই যে তুকাইতাম গিয়া। এ বাইলে রে সুমনা, ওই দেখুন। এই, আমি যে অত ডাক ডাকিলাম তোর কানে তুই হুনতার না নি গো, এ বান্দি? হুনছি না গো, পানি আনাত আছলাম। কেনে হুনতায় না? রোজার আশ্রমে কান তালি লাগছে না, বুঝছো? পানি আনাত আছলাম। রোজার দিন পানি কেনে খাইতে তুমি, হ্যাঁ? কেনে? ইফতারির সময় পানি লাগতো না নি? ও, আমি ওই আর মনে হয় অখন খেতে করে নি রে। তরমুজ আনছো না নি? কই থাকি আনতাম? মাছও আনছো না। কই থাকি আনতাম? টেকা আছে নি? টেং আনছো না নি? আর টেঙ্গর দুখ মনো করিস না, বুঝছস নি? দুই টেঙ্গে যা কথা হুনাইলো। ও মনাফর ফুয়া জীবনে মনাফি আমার মুখে চাইয়া মাতিছে না। ও মনাফর ফুয়া বেলকা খান খুলছে গাউত, পাইতে মনো হয় 30 টেকা না 40 টেকা, আর অখন উঠিয়া কইলে আরো দুইটা টেং দিলাও, 50 টেকা অই যাইবো এক বাটে। ইয়া মালিক, দোকান বড়া মানুষ এটা যেতা কথাবার্তা কর উঠিয়া। আমার উঠিয়া রোজদারি দিন বা শরম করে আনি যে তুমি আইয়া বাকি খুঁজো। হাছাও তো, রোজদারি দিন 20 টেকার লাগি কিতা লাগি বাকি খুঁজো? দূর যা, তার টেকা আমি দিতাম না রে, না, তার টেকা রাখিলিমু আমি। টেকা তোর ঘরো আছে, রোজা রাখিয়া টেকা পয়সা মানষরে দিতে নাই, আমার যে কষ্ট লাগে, বুঝছস নি? একটা রোজা একবারে করিলছে মনাই মিয়ারে গুজা, ইফতার করি আইবে একটু সুজা, বুঝছস নি? ইতা তো তারা বুঝে না। তোমার খাইছলতউ অখান, টেকা ঘরো থইয়া গিয়া বাকি আনা। এ রে বাছা, যেমনে মারমু টেকর, বুঝছস নি? রোজার দিনো আমারে চলাইস না, আমারে চলাইস না, বারবার উঠিয়া কইরাম, বুঝছস? তোরে কইছি আনি, রোজা রাখি এমনেও আমার জান বালা না, এর মাঝে যদি টেকা যদি দেই না নি, তাইলে তো ডাইরেক্ট মরি যাইমু মনাই মিয়া। ইফতার বাদে যেগিও পায়, ওগুরে টেকা দিবি। এই, তোর বাবা আইছইন না ইফতার লইয়া? না, এখনো আইছইন না। কিতা কইতাম, কুন সময় আইবা? আইবা, ইফতারের আগে আইবা। আর কুন সময় আইতা তুই? আর কুন সময় আইতা? এখন তো আগতাও আইতা আছলা, হ্যাঁ? আগতাও আইলে গপশপ করলা, ইফতার ইফতার দেখলা, কতখান আনলা না আনলা। তুমি একটা ফোন দেও না কেনে? আমার মোবাইলে টেকা নাই। তোমার মোবাইলো নানি জীবনেও টেকা থাকে না। যখন আমি কই আমার বাপ ভাইরে কল দিতাম, কিন্তু তোমার হাবি গোষ্ঠীর লগে মাতার সময়, মাই গো মাই, 150 মিনিট বড়, তখন শেষ অয় না নি? মাই, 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 কিতা বে, হি? কয় টেকা, কয় মিনিট দে, ইতা হিকলে কই থাকি? ইতা জানোস কই থাকি, হি? মাই, বাপে তো উঠিয়া কইছইন, ফুড়িয়ে কুনু কিছু চিনে না, ফুক করছে। মন তো দেখা যায় ফুড়ি হিতাত স্মার্ট, মিনিট বড়ার লাগি। কত লাঙ্গাইন্তর লগে ইমান ফোনো মাতিছো, এ রে বাছা। ও যে তুমি উঠিয়া কইলায় যে তোমার বেলা আমি 1 টেকাও হারাই না, তোমার কুনু গুরুরে ফোনো মাতবার দেই না, তোমার বাপ অইগেলেও তো ফোনো মাততে মনেও যায় না। আর যে তোমার ভাই half ladies direct, আল্লায় মনে হয় কি তারে ফুড়ি দিলাইতা আছলা। কিলান বেবুলে ফিরিস্তা তারে ফুয়া বানাইছইন, বুঝছো? অইছে, অইছে। খালি আমার গুষ্টিন্তর কুদ ধরো। আর তোমার অকসিন জবর বালা। তে বালা। ওটার লাগি একলা থাকো বাড়িত, কেউ আয় না। দূর করা, রোজদারি দিন চলাইস না, রোজদারি দিন চলাইস না। বিষয় বুঝলা, তোর বাবার কুন সময় আইতা? শেষ মনাই মিয়া যা বুঝার বুঝিলছে। মনে হয় তোর বাপি আর ভাইয়ানে রাস্তাত ইফতার করা, মনাই মিয়া পানি দি ইফতার করা। কুনে আমরা তো রাঁধছো না তুমি। অইছে, তোমার লাখান নায়, তারা টাইম অইলে এমনেও আইবো। দেখবো জানি কুন সময়, আর যদি না টাইম মতো আইন না, ও মগজ আছে আনি, বিরান করি খাইলে বুঝাও। করো। রোজদারি দিন বখাই রে। ইয়া, আমি একটা জিনিস বুঝলাম না। ইগে রোজা রাখে না খালি খায়? দিন দিন খালি দেখি, ইয়া আল্লাহ, ইয়া আল্লাহ, আলুর বস্তা, আলুর বস্তা দেখায়। না, রোজা রাখে, আমার কাছে লাগে রোজা রাখে। তো শরীর কেমনে যে বাড়ে, ইখান তো চিন্তার বিষয়। আমারে খাইলিবো, মাইনষে উঠিয়া কইন, বউর যদি শরীর বাড়ে, জামাইয়ে খাইলা কম বয়সে, আমারে খাইলিবো। আমার একবারে শরীর গতর গেছে কি ভাঙ্গি। আমার মরণের কত দিন বাকি আমি জানিলাম না গো, আল্লাহ মরণের কত দিন বাকি। আজরাইল আসিয়া যখন হস্তে দিবা টান, আজরাইল আসিয়া যখন হস্তে দিবা টান। কইবে, রান্দিরি রুন্দিরি নি? তখন আমার মনা ভাই করবা লুকালুকি, আমি জানিলাম না গো আল্লাহ মরণের, হ্যালো, কে? জি? ও বা, ও চাচা। ও চাচা। বাবা। বাবা। উঠো, উঠো, উঠো। ইয়া মালিক। লাগছে রে, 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 আমার ব্যথা। ইয়া মালিক, কিতা অইছে? ই এমন বাটে আগ দিলে, আল্লাহ রে হুয়া। এমন বাটে ডাকলে, নিয়ত কিতা? আবার নিতে কি নিয়ত চুরি করিয়া, আ? না রে বা, আমি চুর নায়। তুমরা অখানো ঘুমাও না, তুমরারে ডাক দিলাম। গেছো না নি অখনো ইফতার লইয়া? না বা, আন্দাবো গেছি না। বাবারে নে গাছর তলে নে আরামে বাতাস পাইনি, পাইলে তাইন ঘুমাইছো। এর বাদে আমি কত সময় চকিছি ওটা। পাড়া দিছে, দিয়ার বাদে আমি কেমনে দি ঘুমাইছি কইতারি না। ইয়া আল্লাহ, ইয়া আল্লাহ। তুমরা নু দিবা রাস্তা তো আজান অইযিবো। কুন গাঁত কইছলা যাইতায়? ও বাবা রে, তা হাতনপুর যাইতা। অনো ঘুমাই গেছি কইতাম পারি না। আয়া, ঘুমাই গেছি কইতারি না। আমার দিলার বাড়ি হাতনপুর কি? ও বা, কত সময় বাকি রইছে? ও বা, আর তো বেশি সময় নাই বা। মনে অয় আধা ঘন্টা আছে। যাইতা পারবায় নি বুঝো? ওরে বুঝো না, যাইতা পারমু নি। তানরে কত বার কইছো বাবা, আইও রাস্তাম গা যাইগি, রাস্তাম গা যাইগি, ফট করে যাইমুগি রিস্কা এখানে না। এনে বন্ধ দি কইরা ফট করে বলে যাইবাগি। অনো মনে হয় ইফতার করা লাগবো না। এ বাটর করে বাবা। রাস্তা বাইদি দেশর অবস্থা ভালা নায়। অ্যাক্সিডেন্ট অর দুমছে। ও ভাই, ফট করে যাইমুগি দৌড়ি দৌড়ি, শরীরেরও ব্যায়াম অইবো। খালি, খালি ফট করে আইলে কইতা কি, রাইত তো কাজ করলি তো না। আধা ঘন্টা মনে হয় আছে। ও বা চাচা, আমার গেছেও লাগের তুমরা যাইতা পারতায় না আধা ঘন্টার ভিতরে। এক কাম করো, আমার বাড়িত আইও, ইফতার করিলিবায় নে। ও সোনা গো, তান বাড়ি ইফতারি করিলিতাম। আন্ডা কিতা বুঝি না মনে করছো? সবতা বুঝি। আন্ডা তা ইফতারি লিয়া তুমার বাড়ি যাইতাম, ওটা দিয়ে আন্ডা করাই দিতাম। ওই যে রে বাবা, অত মাত হবাই। মুখে জ্বালাই দিতা। হবাই রে, হবা হামাই যা রে গিয়া। আইয়ের বাবু মাথা কাম করে না, বেন বেনি করে না রে, 1 ঘন্টা ঘুমা। ইফতার আধা ঘন্টা বাদে যাইমু। অইছে, অইছে, আমারে বিশ্বাস করায় না। যাও, দৌড়িয়া যাও। দেখো, আধা ঘন্টার ভিতরে যাইতে পারো। আরে বাবা, যাইতাম পারমু, মন্তাজ আলী যে ভাও ডাউকর লাখান দুই যে যাইবা গিয়া রিক্সা। আইও, আইও, রিক্সা, রিক্সা। ওই, ওই। লইয়া যাও বাবা, বাদে মনে করবে আমি চুরি করিলিছি। লইয়া যাও। চুরি অইলে ভালা আছে রে, বো। ভালো, ভালো। চাল নাই বা। ও লক্ষ্মীর ঘর হলো। ও লক্ষ্মীর ঘর হলো। উঠি যা। আমি উঠা করে উঠি যা। উঠি যা, কিতার লাগি ভুল করে, আগে হলো এক ভুল করছো, রে ভাই। ভাই যা। রহিম জানি আসি, আসি মৌলারি দরবারে, আল্লাহ তারাইও না মরে। তুমারি দরজার গুলাম, তুমারি দুয়ারে। ইয়া মালিক, আস্তা রাস্তা একবারে দেখা যায়। দুনিয়ার কত মানুষ রাস্তা বায় আইরা, যাইরা, কিন্তু আমার হউরর হালার কুনু খবরও নাই। তারা কিতা যে কররা, ইফতার লইয়া আইরা, না তিন কাটা ফালাইরা, আল্লাহ তো বুঝি জানো। এ কই বে সুমনা? এ সুমনা বেগম ফুটফুটি। কই বে, ডাক হুনস না নি বে? রোজদারি দিন বকাইস না, মুখ চলাইস না আমার। তোর বাপর আর ভাইর কুনু খবর নাই, ইফতারর কুনু খবর নাই। এক কাম কর, ফ্রিজর পানি অগুন বার কর, ফ্রিজ থাকি বার করিয়া ট্যাং অগুন গুল। কিবা নাচকু মনাই মিয়ার খালি পানি খাইয়া রোজা ভাঙ্গই। তোর বাপর কুনু খবরও নাই। এ বান্দি হুনস না নি বে? রোজদারি দিন আহারছে আমার রোজাটারে নষ্ট করিয়া ফক্ত বানাইয়া একবারে। কিতা অইছে? ই হাউকাইরা কেনে? রোজা ধরিলিছে নি? রোজা আমারে ধরছে না, রোজা আমারে ধরছে না। ভাইয়া, ভাইয়া, খাইলবি একটু বাদ দে, ইলকাইস না। ও বাদি স্যার, আসতাম গেছা। করলো ভাইয়া। ও ভাইয়ান, ও ভাইয়ান। ইস। ও রাস্তা বায় চা। চাইছত নি? চাইছি। মানুষ আছইন নি? না। কুনু মানুষ দেখা যার নি? না। তোর বাপরে দেখা যার নি? না। তোর ভাইরে দেখা যার নি? না। আচ্ছা, অখন কছাইন ইফতারর আর কত সময় বাকি? কত সময়? ও তো আধা ঘন্টা 20 মিনিট অইবো। যেহেতু ইফতারর আছে আধা ঘন্টা 20 মিনিট, তাইলে তোর বাপ কুন সময় আইতা, কুন সময় আমি ইফতার দেখতাম আর কুন সময় ইফতার খাইতাম, কছাইন? আমিও তো অখান বুঝলাম না। বুঝতে হয় না, জীবনে বুঝতে হয় না, জীবনে বুঝতে হয় না। ইতা খবর, আমরা তো আইলাম। ইফতারি আইছে নি? বাবা, বলিজ্জা। এরা? ইটা তো আমার হুরুতাই। তোমার হুরুতাই? ওই। বাবা, আমি আস্তা গাঁওর মাঝে কুনু মানুষরে আমি দাওয়াত দিছি না। আমার ইফতারি আর একমাত্র তুমি অলি চাচায় কইছো বিধায় তোমারে দাওয়াত দিছি। এর মাঝে আমি কইয়াও রাখছি, বাবারে, তোমার টিমটা লইয়া আইও না, তোমার যে ফ্যামিলি, ইটা বিশাল ফ্যামিলি, এক রাইতে শেষ অইযিবা সারা ইফতারি। অখন দেখা যায় তুমি একগু, দুগু, তিনগু, চাইরগু লইয়া আইলা তোমার হুরুতা, কারণ কিতা, হ্যাঁ? আরে বাবা, আনতাম আছলাম না, অখন লগ ধরিলাইছে, কিতা করবা, এরপরে তো বাকিগুন আনছি না, ইগুন আনলে তো তোমার ঘর ভরি গেল না। চাচা, বিজাংরার বাচ্চা, বিরতি আর দিছো না মাঝে মধ্যে। কিতা বেটা? না, কইরাম হুরুতা কয়গু তোমার? 11, 11। 11 গু, অউ সাইজর নি সবটি? না, না, বড় ছোট সবটা মিলে। কেনে বেটা? কুনু সমস্যা নি? না চাচা, কুনু সমস্যা নাই, কুনু সমস্যা নাই। আইও ভিতরে। এই, ভিতরে যে লইয়া যাইছি, তোর বাপে লইয়া আইছে ইফতারি। তারা কিতা কয়? তারারে বারে রাখতায় নি তুমি? ও ভাইসাব, ইফতারি কিতা আইছে না নি, খাইতাম না নি? না, না, খাইতা, আমার মগজ খাও, নাইলে তুমার বাপর মগজ খাইয়া যাও, বুঝছো? কেনে বেটা, ইলা মাতছ নি? কিলা মাতলাম? মাততাম কিলা? অখন পর্যন্ত আমার হউর আর হালা আইছে না ইফতারি লইয়া, বুঝছো? ইফতারর আর তো সময়ও নাই, ইফতার তো আজান অইযিবো, শেষ। ই কিতা কস বেটা? সময় তো আর বেশি বাকি নাই, 20 মিনিট বাকি। ও চাচা, তুমি তাইন ভিতরে আও, আব্বা নানি অখনো আইবা। ওবা মনাই মিয়া, হ্যাঁ? অলি মিয়া মনো কয় ভুল করিলাইছইন। যাইতা গিয়া যা সিএনজি স্টেশনো মনো কয় ভালা অইলো না। ভালা অইলো না তো। অয়। আমার ইখানো যুদি থাকো না নি, তাইলে পানিত ইফতার করবা, তারা তো অখন আইছে না। না, তুই আর কি করবা না। আরো। ও চাচা, আইন আইন ঘরো আইন। আব্বা আইবা, অখনো আইবা, আইয়ইন। যাও রে। আও। আলুর বস্তা আদেরি আদেরি লইয়া গেছে গি। ও চাচা, আব্বা আইবা, আব্বা আইবা। আমি চাইরাম বেটারে বিদায় করতাম, তাইন না হারার ঘরো। তোর বাপ কই? কই তোর বাপ? তোর বাপর কুনু খবরও নাই। ইয়া, দেখো চাইন বাপ না, এমন এক ঠাটা পড়লি। রোজদারি দিন যদি নইতাম না, ইয়া, এলা, ইবলান কমিন দি চাল্লাম অনে। আচ্ছা, গাঁওর মানষে উঠলো অনে। ওরা পর যা তো। আরে বেটা না, আর মাত্র 25 মিনিট, 25 মিনিটর ভিতরে যাওয়া লাগবো। আল্লাহ। এমলা কিতা খাইলাম রে, কিতা? আমি আর পারলাম না রে বা। ও মাই, উবা বেটা বে। কিতা অইছে? কিতা, মাই যার বেটা বে। কিতা মাই, কিতা মাই তো? আমি আর পারলাম না। পারতায় না কেনে মি? বেবাটর ঘরো বেবাট পারতায় না কেনে? তুমি তো খাইয়া আটতায় বা। আমি উপাস, দম বারই যার, দম আইছে গেলার গেছে আমার। মাই গো। বাবা রে বাবা, খাইরাম কিতা? খালি চানা আর পিয়াজি, গ্যাস আর গ্যাস, আর কুনতা খাওয়াইরায় নি? খাইতাম না তো কুনতা, পাইরাম না খাইতা। আরে বাবা, তুমি তো একটাউ খাইরায়। বাবায় কিতা আর কুনতা খাইরাম নি? ও বতাবালা একটা কলা দিয়া আর তোরা ভাত খাইছলাম। কুনু মন্তে বুক জ্বলা, ও খাইয়া ঘুমাইছলাম যে নানি, আর ও যারু। অখন পর্যন্ত সার্ভিস দিরাম বাবা, একটানে আটরাম, আর মাত্র মনো কয় 13 মিনিট। আর পারতাম না, আমার তো না চলের না। কতবার তুমারে কইছি, বাবা, আইও, গাড়ি দেখি, গাড়ি দেখি, না, বন্ধ যাইতা। ওই দেখো, কত গাড়ি যায়, এখান গাড়িত উঠলাই না তুমি, কিপটা করে কিপটা, আবার কেনে সরেল বেলা। কানো কারে পুত মাতাইস না, রোজদারির দিন বেশি মাত ভালা লাগে না। মাতো কেনে? বেশি মাত ভালা লাগে না, আমি তোরে পিটিলিমু। তোরে পিটিলিমু। এই উফতার করে, উফতার কইতে আমি মাতছি না। ওটা লো। মাতাও কেনে? ওটা লো। লো। কিতা? আচ্ছা। কিতা? আচ্ছা। কিতা কইতে? কইতে নেই। যাইবে কি বাড়ি? 13 মিনিট বাকি। যাইবে কি বাড়ি? তাই কি? এ? তাই কি? আমি তো উফতা করে উফতা, তুমি উফতা, আমিও তুমার করে উফতা। আল্লাহ। লইলা। লইলা। লইলা, দেখা, দেখা, লইলা অখন। আচ্ছা, বিয়া দিয়ে কিনতে পারে। হ্যাঁ। আফজল? আমি অত সময় ধরি তো খিয়াল করছি না। তুই কিতা অন থাকি আতাইয়া আতাইয়া পিয়াজি খাইরে নি? তোরে তো বাড়িত দুইটা খাবাইছলাম, অখন হাজমা গন্ধ করে দেখা যায় পিয়াজি। বাবা রে বাবা, ও পুকুরি বাড়ি না উঠিতলাই বাতাসর মাঝে, এটুকু আমি খাইলিছি। ঘুমাইতলাই না, না তো খাইয়া ঘুমাইতলাই এটুকু। খাইয়া তুমার কান্দে আলগো দিলা উঠি রইছি। মাই গে মাই, খাইমু নি, মাগনা খাইতাম নি? আস্তা উড়ে দিয়া তুমি দেশ সুন্দর আটা আটা লইয়া, রাস্তা দিনর মাঝে আটা যায়, কুনতা খাবাইরায় না, খাইতাম না আমি। হারা খাইছত নি? না, আমার বিবেক আছে, রাখছে কথাটা। আর 20 মিনিট আছে, বুঝলে? আমার ভুল অইছে, তোরে রোজা রাখাইয়া লইয়া আইতাম আজ, আর নাগা, নাগা, কুকি নাগা। সকালে রোজা রাখলে বেরো। মারতে, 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 মারতে তেতো অই গেছে। এ সুমনা, ওরাফর ফুড়ি। এ সুমনা বেগম ফুতফুতি। ইয়া এলাই। মরি গেছ না কিতা বে? এ ডাকি যে কানে তুই ফুতার নানি। বান্দি মাইলে রে উড়ি। বিজাংড়ার ফুড়ি বিজাংড়ি। ইয়া মালিক, ইয়া মালিক, ডাকি যে হুনের না। ও যে হারাইলে ঘরর মাঝে এক গুইট, ইতারে খাওয়াইছে কিতা বে? কইছে কিতা? ইয়া মাবুদ, আবার চিল্লানি শুরু করি দিছো নি? কিতা অইছে তুমার? আমি কুনতা বুঝি না। কিতা অইছে হুনতে নি? কিতা অইছে হুনতে নি? অউ যে এক গুট যে হারাইলে অলিমিয়ার হুরুতা মুরুতা, তোর বাপর তো কুনু খবর নাই। তোর বাপে যদি ইফতারি লইয়া না আইন, তাইলে ইতারে খাওয়াইতে কিতা? আমার কইলজা না তোর কইলজা? আমার কইলজা তো নাই, কিচ্ছু নাই। সারাদিন যে রোজা রাখছি, আমি পানি উনি কিচ্ছু নাই, ওরা ডাট্টা অইছে। পুরা ডাট্টা লাগিয়া টাটা উড়ি গেছে আমার কইলজা। অইছে, অইছে। হাউকাইও না, চিল্লাইও না। তারা ঘরো। তারা হুনলে কিতা কইবা, কও চাইন? যাও রে দুখ, যাও রে দুখ, মনো অইলা না কইরা কিতা যে করতাম, তোর বাপে তো আমার একবার মান ইজ্জত শেষ। তোর বাপে আর ইফতার লইয়া আইতা না, ভাইয়ে ইফতার লইয়া আইতো না, আর অলিচ্ছা আস্তা গাঁও তাটি বার কইবা, মনাইর বাড়ি গেছলাম দাওয়াতো, ইফতার না খাইয়া পানি খাইয়া আইছি, বুঝছো নি? ই বেটারে তো চিনো না, বেটায়ও আমারে রাস্তাত পাইছে, পাইয়া বেড়িয়া ধরছে ইফতার হুনিয়া। আমি খালি উঠিয়া কইলাম বিজাংনার বেটারে যে তুমি আইও খালি ইফতারো তোমার। দেখো জান ভাই, শুনা, ফোন আইছে না কিতা বে? ফোন আইছে না কিতা, দেখ গিয়া। আমার নায়, আমার নায়। আমার কিতা ফোন আছে নি যে ফোন আইতো? দূর বান্দি মাইলে, রেডিও লক্ষ্মীর ফুড়ি। বেজিস্টার করে কুদিশা, আমারটা লইয়া মোবাইল দিয়া ফোন। হ্যালো। ও, আমি আইছি মনাইর বাড়ি। ইফতারর দাওয়াত দিছে, অনো আইছি। তারও ইফতারি আইছে না এখনো, বাড়ছাইরা। ও মাসিয়ে গাইলার মুখু। আচ্ছা, রাখি দাও, রাখি দাও। কারে ফোন দিলায় বা? আর কাউরে আনরা আনরা নি? এস্টেন তনে ফোন আইছে, তারা কর ইফতার করার লাগি। আমি বললাম, "না রে বো, আমার ভাতিজা বেজার অইযিবো, তার ইনো ইফতার না করি, ও আইলাম।" বিজাংরা হাল ফোড়া বেটা, আমি কইলাম না কিছু না বেটা, জুড়ে যাচ্ছি আইলু। অখন কি কায়দা খানোর মাত মাতে। কিতা বেটা, কিতা চিন্তা করো? না, চিন্তা করা বখান চাচা, বুঝছো নি? ধরিলাও তোমার যদি না স্ট্যান্ডার্ড রাজন ফোন দি কয় তুমি যাইতা, তাইলে যাওগি, তারা যেহেতু জোর জবরদস্ত করে যাওগি ওখানো। না রে বা, যাইমু কিলা? আমার হুরুতাইন লইয়া যেহেতু আইছি, তে ইফতার করিয়াও যাই। হুরুতা লইয়া যাওগি, সমস্যা কিতা? ও নো। অখন ইফতারর টাইম অইছে। কইতা, কইরা, পেটক লাগবে কইতা। ও, এই। পেটক লাগবে। যা, যা, যা। আইরাম, আইরাম, যা। তোর বাবা আইরা নি? এই বেটি, ভাই। ভাই। বাবার ভাই। আমি কিতা কইতাম? আমি তো অপেক্ষা কররাম। তার তো কোনো খবরও নাই। আজান অইযিবার 2-4 মিনিটর ভিতরে আজান অইযিবার, শেষ যাওগি। আচ্ছা, তুমি মাথা গরম করিও না। আমি কেনে গরম করতাম? আমি তো উপাস। আমি উপাস। আমারে লইয়া তো খেন্নার পুতুল বানাইছো তুমরা। না, খবরও নাই। যা। তো কথা আমি শুনাই। দুনিয়ার মানুষ ডালে পাতারে দৌড়ি দৌড়ি আইরা বাড়ি করি ইফতার করতাম। আর তারা ইফতারি লইয়া কুন সময় আইতো আর কুন সময় আমি ইফতার খাইতাম আর কুন সময় ইফতার উঠান দেখতাম। আমারে লইয়া তো ইতা ইয়ার্কি করা তারা। পুরা ইয়ার্কি। আমার নাটক বানাই। নাটক। হ্যাঁ, একবারে নাটক করা তারা। দেখাই দিব। যদি ইফতারর বাদে যদি আইয়া বাড়িত উঠেন বা আজানর সময় আইয়া যদি উঠেন জানি, কিয়ামত ঘটাই। কিবান দেখিল তা মাইনষে পত্রিকার হেডলাইন অই যায়। দামান্দর রাতি ইফতার নিয়ে ঝগড়া করে শ্বশুরের মৃত্যু। সকালে বাবা। ইয়াল্লা, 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 ই ঘর না, ই ঘর না, ই কার ঘরে গিয়া মাইরে, দামান্দর মাইর এমনি ই ঘরে তার লগে। ই ঘর না। সেদিন মাথা ফাটাফাটি অইছে, ও ঘর লইয়া গুলাম। আল্লাহ। আইও বে। আরে বাবা, আমি পারতাম না। আল্লাহ, আজান পড়ি যিবো। তুমি যাও গি। আজান পড়ি যিবো, আজান পড়ি যিবো, আইও। আইও। আমার আর তো নাই কুলে না, আইতাম কিলা। আরে ভাই না। পিয়াজি, চানা, আলু বড়া খাইতে খাইতে পেটে খালি ফাফার। গুলাম বাচ্চা, ও তো তার ঘর দেখা যার। অখন কিতা পড়ি গেলে অইবো নি? খোফাসতর ঘরর খোফাসত বলকে খরাপ টোটোর ভাইয়ের ভাই, ইয়াল্লা, আজান পড়ি যিবো, আইও বে। জয় লাই যা, কিনা নকই আমি তো নাই চলেন না। তাইলে তুমি লইয়া যাও, বেটা না। কিতা লইয়া আইতাম? তুমি লইয়া যাও গিয়া। কিতা লইয়া আইতাম? কে কোথায়? কিতা লইয়া আইতাম? ভাইয়া। এ, অনো খাড়া আছেন, অনো খাড়া আছেন, অনো খাড়া। ও মাই। ও ভাই, ইতা কিতা? আমার লগে কিতা ইয়ার্কি করা না কিতা? না রে। অখন কুন টাইমে তুমি তার ইফতারি লইয়া আইলায়? ইফতারি কুন রাস্তাত করিলায় না কেনে? ও বেটা, বিপদো পড়ি গেছি রে বাবা, চিল্লাইছ না, লইছো নি ইফতারি? না, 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 কুনু ইফতারি উফতারি লইছো না। ওগুলো লইয়া যাও। এই, ওগুলো লইয়া যাও। এই, মাতলে কিতা বেটা রে? না, না, ওগুলো লইয়া যাও। লাইছুন গো। দিলাইমু একটা করে আবর ফুড়ি। অখন তোর বাপে কুন সময় লইয়া আইছইন ইফতারি? কুন সময় খাইতো আমি? কিতা রে বউ? আইও নে, টাকাই লাগে না, কিতা, হে? ঘটনা কিতা? কুন জায়গার সময় কুয়াই আইছো? আমার আর মাথায় না রে বসু না। আমি রোজা না রাখিয়া উপাস। আরো যে কইলা, বন্দে ভাতে ফুকরিত, বাতাস পাইয়া এলা উঠিয়া বইয়া আটিয়া দিয়া আইছি। কথা করি কইছো বুড়া বেটারে। রিস্কা খান লইলা, রিস্কা লইও না। বন্দে দিতে নাই, তা ফট করে আইবা। ও আইছইন। ও 1 মিনিটর ভিতরে আজান অই যিবো। দূর বে বাটর হুয়া, 1 মিনিট না। এখনো 12.25 মিনিট আছে, লগে মাই, লো, ইতার লো। ওই আব্বা, আইও। এই, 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 এই। কই রে? কই রে এই থেকে, হ্যাঁ? এ মনাই, চিল্লাইস না রে বা। উবা রে বা। চিল্লাইতাম না কই যায়। কিতা রে? কিতা গো? তোর বাপরে কিতা কইছস নানি? আমার সারা রমজান মাস যাইতো ইফতারি। তোর বাপেও কিতা লইয়া আইছইন ইফতারি? ইগুত মনে হয় চানা বা ফুলাও অইবো। আর দুই কাটুর জিলাপি। ওটা ইফতারি, ওটা ইফতারি। ওগুতা লইয়া যাও গি রে, ওটা লইয়া যাও গি, আমি খাইতাম না ইতা। ইয়াল্লা, ইয়াল্লা। আর চিল্লাইস না রে বা, রোজা মাইয়া দিন। এক কাম কর, ইফতারর বেশি সময় বাকি নাই। ল, ল, ইফতার করিলাই। তোর লাগি ওই ভাই গেলাম না রে বা। ওই, ওই, ওই দিলাই। ওই মুরব্বি মনে হয় আমার লাখান পেটো ভুক বেশি লাগি গেছে। আইও গিয়া ভিতরে গিয়া খাইলাই। বন্ধ করো মে। তুমি তাইন যেতা লইয়া আইছো ইফতারি, ইতা মনাই মিয়া খাইতা নায়, বুঝছো নি? আর ইতা যেতা ইফতারি লইয়া আইছো, এর চেয়ে ছয় গুণ বেশি তুমি তাইন বাপে আর ফুয়া খাইয়া যাইবাগি। ওবা, ইতা মনাই মিয়া খাইতা না, ওগুন লইয়া যাও। লইয়া যাও, ইফতার ওগুন লইয়া হরো। ও দামান, অত মাত মাতিও না, পারে না রুদ্দা, ইদিন বেশি মাততো। আমি বেটা মুরব্বি মানুষ, আটিয়া আইতে কষ্ট অইছে রে বা। আর রাস্তার মাঝে তিন বেড়াছেড়া লাগিছে, ঘুমাই গেছলাম একবার, এর বাদে আরো যা বেড়াছেড়া এই গুলামে লাগাইছে, আলক্কির ফুয়ায়। ওই দেখলাম মুরব্বি আইছইন, তান পেটে কুলার না। আইয়া ইফতার খাইলাই, ইফতার লইলাও, আর মাত্র মনে কয় হুয়া 12 মিনিট আছিল না নি, অখন মনে কয় 5 মিনিট অইছে বাকি। আইও রে বা, দামান আইও রে বা, তুমার দিনাবো সালাম, আর রাগ করিও না, ভুল অই গেছে রে বাবু, তার তৌফিকে যা ধরতে তা আনছি। ওবা, খালি আন্দু মাতিও না। আমি টাইম দেখি দেন কত মিনিট। আন্দু 12.25 মিনিট আর কইও না। এখনো 20-22 মিনিট বাকি আছে। আও ঘরো ইফতারটা করি দেন। হয়, হয়, চাচা ঠিক কথা কইছইন। আইও সব ঘরো। হয়নি গো, কেউ যাউক্কা না যাউক্কা, ইটা আমার দেখার বিষয় না। আমারে চাইরটা আর মুরব্বিরে চাইরটা দিলাস গো বইনা, আর তুই যদি খাইতে চাস, রোজা রাখছত নি, তুই খাইলিবে নি, আর কেউ দিস না। ওই রে বুঝা, আত মুখ ধইয়া ইফতার করি দে। ওরে গো, ওরে খাড়া। কিতা? আও তে লইয়া লো, লো। ওরে ধরো। কিতা বেটা বে? বা নামো। হ্যাঁ? বা নামো। কিতা অইছে? ইফতার তুমার ফিরসালো করি দিমু আমি। ইয়াল্লা। ও ভাইয়া। কিতা হুঙ্গাইতে? ধুর বেটা, হুঙ্গা মারাই রে। কুন কাম করতে তুমার হুঙ্গাইতাম? বাপ আর ফুয়া, অখনো সময় আছে, যাওগি আটি আটি। ও জমিনো আজান যুদিন দিলায়, অখানো করিলিবায় নে ইফতার। ইতা ইফতার লইয়া আমার ঘরো হামাইও না। ইতা ইফতার আমি খাইতাম নায়। যুদিন ইতা ইফতার আমার ঘরো কুনুগিয়ে রাখে না নি, হগুরে মার্ডার করমু আইজকু। কিমান রোজা অগুর ফিরসালো রাখিলায়, যা করে আল্লায়। ইয়াল্লা, ও মুরব্বি, দামান্দে কাপড়ে চুপড়ে লইলাম নু, কিন্তা মাতো। ওবা মনাই, বেশি চিল্লাইও না। তুমার হউরে যেহেতু ইফতার লইয়া আইছো, আগে ইফতার করিয়া খাই দেন, বাদে ইফতার বাদে সমাধান করিয়া দিমুনে। যাই হোক, তুমার কথা রাজি অইলাম। অখন যুদিন ঘরো যুদিন যাইগি ইফতার না লইয়া, তাইলে খালি ঠেং দি ইফতার করা লাগবো, আর সাদা পানি দিয়া, বুঝছো নি? অখানতা মাতি বলিচ্ছা যে তাইন ইতা যেতা ইফতার লইয়া আইছইন, ইতা ইফতার আমার মন ভরছে না। আমারে আবার তাইন ইফতার দিতে অইবো, সারা রমজান মাস যাতে আমার যায় এক মাসর ইফতার, বুঝছো? তুমি দিমুনে, তারপরে ঠান্ডা। রোজা নি তুই? না। এর মাঝে রোজা না রাখিয়া দেখিয়ার বেটা, তনু তো নাই পড়ি গেছে। ভাই, ভাত খাওয়াইছইন না বা, আটটা দিনর মাঝে আটি আটি আইছি, আটটা বন্ধ দিয়া, ও পিয়াজি আর জানা। তোর বাপ রোজা নি? ওই, ওই, রোজা রাখো নি। অইছে রে সোনা, আর কুনুর কুনুর করিও না, এখন ঘরো আও। আচ্ছা, ঠিক আছে, আটউক্কা ঘরো, বাদিলাউক্কা। যা, যা। এই, লো, লো, তাড়াতাড়ি লো, সবাই লো, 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 লো। সকাল লো, সকাল লো। কিতা বুঝলা রে? আমরা সারাদিন রোজা রাখছইন, তবে ঘরো গিয়া ইফতার করে। আপনারা যারা রোজা রাখছইন না নি, গিয়া টাইম মতো আজান অইলে ইফতার করবা। আমি একজনে রোজা না রাখলেও ইফতার করাই লাগে, বুঝলায় নি? আমি দাঁড়িয়ে বইয়া ইফতার করতে পারবো।